കർത്താവിന്റെ വേല ചെയ്യുന്നവർക്കും എല്ലാവർക്കും കർത്താവായ യേശു ക്രിസ്തുവിന്റെ നാമത്തിൽ എന്റെ స్నేహవందనత నేను അറിയിക്കുന്നു. ఇక్కడ ఉన్నటువంటి ప్రతి దేవుని సేవకునికి అదే విధంగా సేవలో ఉన్న ప్రతి ఒక్కరికి కూడా ప్రభువును ప్రియ రక్షకుడైన యేసుక్రీస్తు ప్రభువు అతి పరిశుద్ధమైన నామమున సేవకులందరికీ నా వందనాలు తెలియపరుచుకుంటున్నాను. ఇన్నത്തെ ദിവസം എത്ര പേർക്ക് അനുഗ്രഹമായിരുന്നു? నిన్నటి దినమందు ఎంతమందికి ఆశీర్వాదకరంగా ఉన్నది? నిన్న రాత్రి ఎంతమందికి దీవెనగా ఉండి ఉన్నది? ఆమేన్. ఇన్నലെ എത്ര പേര് വന്നെന്ന് എനിക്ക് അറിയത്തില്ല. నిన్న ఎంతమంది వచ్చారో నాకు తెలియదు. ఆమేన్. ఇన్న ఇത്രയും క్రౌడ్ వന്നതിൽ കർത്താവിനെ സ്തുതിക്കുന്നു. ఈ రోజు ఎంతమంది వచ్చిన విధానం బట్టి నేను ప్రభువుని స్తుతించుచున్నాను. అద్భుతങ്ങൾ നടക്കാൻ പോകുന്നു. ఇక్కడ ఈ రోజు అద్భుతాలు జరగబోతున్నాయి. కై కొడుతూ అద్భుతങ്ങൾ നടക്കും. పక్కన వాళ్ళకి షేక్ అండ్ ఇచ్చి చెప్పండి, అద్భుతాలు జరగబోతున్నాయి. അവന്റെ പേര് അത്ഭുത മന്ത്രി എന്നാണ്. ఆయన పేరు అద్భుతకరుడైనటువంటి അത്ഭുത മന്ത്രിയെ ഇവിടേക്ക് വരുന്നു. അവിടെ എല്ലാ അത്ഭുതങ്ങളും అద్భుతకరుడైన దేవుడు ఎక్కడైతే వస్తాడో అక్కడ అద్భుతములు జరిగేట్టుగా ఉంటవి. എല്ലാ വായിക്കൊണ്ട് അല്പസമയം കർത്താവിനെ അന്യഭാഷകൾ സ്തുതിച്ചോട്ടെ. అందరూ కూడా నేరు తెరిచి కొంత సమయం అన్య భాషలో దేవాది దేవుడిని స్తుతించుదాం. అందరి కళ్ళు మూసుకోండి, అందరి కళ్ళు మూసుకోండి. കർത്താവിന്റെ സാന്നിധ്യം ഇതിനകത്ത് ചലിക്കട്ടെ. ప్రభు సన్నిధి మన మధ్యలో ఉంది. യേശുവിന്റെ സാന്നിധ്യം ഇതിനകത്ത് ചലിക്കട്ടെ. యేసయ్య సన్నిధి మన మధ్యలో ఉంది. കടന്നു വന്ന സകലരുടെ മേലെ ഇന്നൊരു മിറക്കിൾ സംഭവിക്കട്ടെ. ఇక్కడికి వచ్చిన ప్రతి ఒక్కరికి ఒక్క అద్భుతము జరుగును గాక. ഇതിനകത്ത് ഒരു വ്യക്തി പോലും വെറുതെ വന്ന് വെറുതെ പോകുന്നതല്ല. ഒരു സൂപ്പർ നാച്ചുറൽ ബ്രേക്ക് ത്രൂ ഇതിനകത്ത് ഉണ്ടാകട്ടെന്ന് ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఇక్కడికి వచ్చిన ఏ ఒక్కరు కూడా వ్యర్థముగా వెళ్ళటము కాదు, కానీ ఒక గొప్ప ఆశ్చర్య కార్యమును చూసి వెళ్ళుదురుగా. ചിലരുടെ പരിശുദ്ധാത്മാവ് പറയുന്നു, ചിലരുടെ ലൈഫിനകത്ത് ഹിസ്റ്ററികളെ പരിശുദ്ധാത്മാവ് ചേഞ്ച് ചെയ്യാൻ പോകുകയാണ്. పరిశుద్ధాత్మ దేవుడు సెలవిస్తున్న మాట ఏంటంటే కొందరు చరిత్రను మార్చబోతూ വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ച് ശബ്ദമുയർത്തി കർത്താവിനെ സ്തുതിച്ചാട്ടെ. నమ్మినటువంటి వారు బిగ్గరగా చప్పట్లు కొడుతూ దేవాతి దేవుడిని స్తుతించుదాం. ప్రార్థన చేసేవారు ముందు పరిశుద్ధాత్మ దేవుడు దిగి రాబోతున్నాడు. എനിക്കറിയത്തില്ല, ചിലരുടെ ലൈഫിനകത്ത് പരിശുദ്ധാത്മാവിന് ശക്തമായിട്ടുള്ള എൻകൗണ്ടറുകൾ ഉണ്ടാക്കാൻ പോകുന്നു. నాకు తెలియదు కానీ ఒక శక్తివంతమైనటువంటి ఎన్కౌంటర్ దేవుడు కలగజేయబోతున్నాడు. ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ പരിശുദ്ധാത്മാവിനോട് വ്യക്തമായിട്ട് ഇടപെട്ടോ. ചിലരെ പരിശുദ്ധാത്മാവിന് തൊടാൻ പോകുകയാണ്. ప్రార్థన చేస్తూ ఉన్నప్పుడు దేవాది దేవుడు నాతో చెప్పినటువంటి మాట ఏంటంటే కొందరు తాకబోతున్నారు. విశ్వసిക്കുന്ന రామేన్ എന്ന് പറഞ്ഞു. విశ్వసిക്കുന്ന రామేన్ എന്ന് പറഞ്ഞു. నువ్వు నమ్మి ఒక ఆమేన్ అని చెప్పండి. ఆమేన్ అని చెప్పండి. అన్య భాషలు అందరూ అన్య భాషలో ప్రార్థించదు. అన్య భాషలో కొంత సమయము ప్రార్థనలో ఉందాం. ఈ యొక్క రాత్రి కాల సమయమందు దేవాది దేవుడిని ప్రతి పరిస్థితిని కూడా మార్చబోవాడై ఉన్నాడు. ఏ రోగముతోనో, ఏ వేదనతోనో, ఏ బాధతోనో నీవు ఉండి ఉన్నావో ఆ పరిస్థితి అంతటిని కూడా దేవాది దేవుడు తొలగించబోతున్నాడు. പരിശുദ്ധാത്മാവ് പരിശുദ്ധാത്മാവിനോട് షలోమి ఎన్న పేరు అడగట్టు. షలోమి అనే పేరును బయలుపరచడము జరిగినది. షలోమి എന്ന പേരുമായി ബന്ധപ്പെട്ട വലിയ ദൈവ പ്രവൃത്തി നടക്കാൻ പോകുന്നു പരിശുദ്ധാത്മാവ് പറയുന്നു. షలోమి అనే పేరుకు సంబంధించి దేవుడి యొక్క గొప్ప కార్యము జరగబోతుందని ప్రభువు ఈ పేరుతో నీకేంటి సంబంధం అని అడుగుతున్నారు. ఎవరు? షలోమి നിന്റെ പേരാണ്. నీ పేరు షలోమి. നിങ്ങൾ പേര് വിളിക്കുമ്പോൾ ഭയപ്പെടരുത്. ദൈവത്തിന് എന്തോ വലിയ കാര്യം നിങ്ങളുടെ ലൈഫിൽ ചെയ്യാനുണ്ട്. അതുകൊണ്ടാണ് കർത്താവ് പേര് വിളിച്ച് ദൂത് പറയുന്നത്. పేరు పిలిచినప్పుడు భయపడొద్దు. ఎందుకు అంటే చాలా మంది భయపడే విధంగా ఉన్నారు. పేరు పెట్టి దేవుడు నిన్ను పిలిచి గొప్ప కార్యం కుటుంబీకులు ఎవరు వచ్చారు? ఒక్కదాని వచ్చినవా? നിന്റെ ലൈഫുമായി ബന്ധപ്പെട്ട ഒരു ഗുഡ് ന്യൂസ് വരാൻ പോകുകയാണ്. నీ యొక్క జీవితానికి సంబంధించి ఒక శుభవార్త రాబోతున్నది. വിശ്വസിക്കുന്നുണ്ടോ? నమ్ముతున్నారా మీరు? విశ్వസിക്കുന്നുണ്ടോ? నమ్ముతున్నారా? നിങ്ങൾ പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థించండి. ప్రార్థన పూర్వకంగా ఉండండి. నా యేసయ్య అందరూ ప్రార్థన పూర్వకంగా ఉంది. ప్రార్థన పూర్వకంగా ఉంది. ప్రార్థన పూర్వకంగా ఉంది. ప్రార్థన పూర్వకంగా ఉంది. అందరూ కూడా ప్రార్థన పూర్వకంగా ఉంది. ప్రార్థన పూర్వకంగా
Rantinile kanteneme riantataneme rasakelene. ഞാൻ കാണുന്നത് നിന്റെ ലൈഫിനകത്ത് ഒരു ഗുഡ് ന്യൂസ് നടക്കാൻ പോകുകയാണ്. నేను చూస్తుంది ఏమిటంటే నీ జీవితంలో ఒక గుడ్ న్యూస్ రాబోతుంది, ఒక శుభకార్యం നീ വിവാഹ വസ്ത്രം ഇട്ടോണ്ട് നിൽക്കുന്നത് പോലെ ഭർത്താവിനെ കാണിക്കുന്നു. నీవు వివాహ వస్త్రమును ధరించి ఉండటం ప్రభు నాకు చూపించడం జరిగింది. അസൂയ ഇല്ലാത്ത കരങ്ങളെ അടിച്ച് ശബ്ദം ഉയർത്തിയ കർത്താവിനെ സ്തുതിച്ചോട്ടെ. అసూయ లేనటువంటి వారు చప్పట్లు కొడుతూ ప్రభువుని స్తుతించే విధముగా നിങ്ങളുടെ ലൈഫിനകത്ത് ഒരു കർത്താവിന്റെ വേല ചെയ്യുന്ന ഒരു వ్యక్తి വരുമെന്ന് പരിശുദ്ധാത്മാവ് ഇടപെടുന്നു. పరిశుద్ధాత్ముడు చెప్పేటువంటి మాట ఏమిటంటే దేవుని సేవలో ఉన్నటువంటి ఒక వ్యక్తి నీకు భాగస్వామిగా రాబోతూ ఉన్నాడని దేవాది ഈ 2026 നിന്റെ ലൈഫിൽ സൂപ്പർ നാച്ചുറൽ సూపర్ న్యాచురల్ നിന്റെ മുമ്പിലുള്ള എല്ലാ ഡിലകളെയും ഞാൻ ബ്രേക്ക് ചെയ്യുന്നു. నీ ముందున్నటువంటి ప్రతి ఆలస్యమును నేను తొలగించుచున్నాను. సిస్టర్ నాకెళ్ళి ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ കണ്ട കാഴ്ച, నేను ప్రార్థన చేస్తూ ఉన్నప్పుడు చూసినటువంటి సూచక్రియ, ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്ന കർത്താവ് എന്നോട് പറഞ്ഞു അതേ ഫേസ് ഉള്ള ആള് നിങ്ങളാണ്. నేను ప్రార్థన చేస్తున్నప్పుడు దేవుడు చూపించినటువంటి ముఖం, ఆ ముఖం నీవై ఉన్నావు. ഞാൻ കണ്ട കാഴ്ച ഞാൻ പറയാം. నేను చూసిన విషయం నీతో చెప్పాలి. ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ കണ്ട കാഴ്ച ഞാൻ പറയാം. నేను ప్రార్థన చేస్తూ ఉన్నప్పుడు దేవుడు బయలుపరిచిన విషయాలు, ഞാൻ പ്രാർത്ഥിച്ചപ്പോ കർത്താവിനെ കാണിച്ചത് ഈ കുട്ടികളെ മീൻസ് ഈ എന്തോ കാര്യങ്ങളെ നിങ്ങൾ ഡീൽ ചെയ്യുന്നതാണ് ഞാൻ കണ്ടത്. നിങ്ങൾ ഈ റെസ്പോൺസിബിലിറ്റി ഉള്ള ഒരു ജോബ് നിങ്ങൾ ചെയ്തുകൊണ്ടിരിക്കുന്നത് ഞാൻ കണ്ടു. నీవు ఒక రెస్పాన్సిబిలిటీ కలిగినటువంటి ఒక జాబ్ చేస్తూ ఉండటం నేను చూస్తూ ఉన్నాను. ఒక బాధ్యత కలిగినటువంటి അത് റെസ്പോൺസിബിലിറ്റി ഉള്ള ഒരു ജോലിയാണ് നിങ്ങൾ ഇപ്പൊ ചെയ്തുകൊണ്ടിരിക്കുന്നത്. నువ్వు ఇప్పుడు చేస్తున్నటువంటి పని ఏమిటి అంటే అది ఒక బాధ్యత కలిగినటువంటి పని. പരിശുദ്ധനോട് പറയുന്നു, పని పరిశుద్ధ ദൈവരാജ്യത്തിന് വേണ്ടിയിട്ട് കർത്താവ് നിന്നെ സെലക്ട് ചെയ്തു. దేవుడి రాజ్యము కొరకు ఆయన അടുത്ത 3 മാസത്തിനുള്ളിൽ നിന്റെ ലൈഫിനകത്ത് ഒരു മിറക്കിൾ നടക്കാൻ പോകുകയാണ്. రానున్న 3 నెలల్లో నీ జీవితంలో ఒక అద్భుత కార్యం జరగబోతుంది. నేను చూసింది ఏంటంటే ఒక బిల్డింగ్ నేను చూస్తున్నా. ఆ బిల్డింగ్ అంతటి కూడా ఒక రెస్పాన్సిబిలిటీ, బాధ్యత కలిగి నీవు నిలిచి ఉండటం నేను చూస్తూ ఉన్నా. എന്തോ എനിക്കറിയത്തില്ല, ദൈവം എന്തോ അത്ഭുതം ചെയ്യുമോ. దేవుడు ఏదో ఒక అద్భుతాన్ని చేయబోతున్నాడు. നിങ്ങളുടെ അപ്പുറത്തിരിക്കുന്ന പാസ്റ്ററെ വിളിച്ചു. దానియేలు పాస్టర్ అంటే పిలవండి ఒకసారి. ഞാനിവിടെ കയറി വന്നപ്പോ പരിശുദ്ധാത്മാവ് നിങ്ങളോട് പറയാൻ പറഞ്ഞൊരു ദൂതുണ്ട്. నేను ఇక్కడికి వస్తూ ఉన్నప్పుడు మీతో పరిశుద్ధాత్ముడు చెప్పమన్న ఒక ప్రవచనం ఉండి ఉన్నది. നിങ്ങൾ പ്രവചിക്കും കേട്ടോ. నీవు ప్రవచిస్తావు తెలుసా? నువ్వు నమ్ముతున్నావా? നിങ്ങൾ പ്രവചിക്കും. నీవు ప్రవచిస్తావు. നിങ്ങൾ പ്രവചിക്കും. నీవు ప్రవచిస్తావు. ഞാനിത് പറയുമ്പോ ആരൊക്കെ ഇതിനകത്ത് ആമേനെന്ന് പറയുന്ന അവരെല്ലാം പ്രവചിക്കാൻ പോലെയാണ്. నేను ఇది పలుకుతూ ఉన్నప్పుడు ఎవరెవరైతే ఆమేన్ అంటారో వారంతా పరిశుద్ధాత్ముడు ఇక్కడ ఉన్నాడు. Four by one. House number. ഞാനിപ്പോ കാണുന്ന ജ്ഞാനം ദൂതനും അവിടെ നിൽക്കുമോ? నేను
ఇప్పుడు చూస్తుంది ఏమిటంటే నేను నాతో పాటు దేవుని దూత అక్కడ నిలుచుని ఉండటం చూస్తున్నాను. నీ ఇంటిలోనికి దేవుని దూత దిగి రావటం చూస్తున్నాను. നമ്മൾ തമ്മിൽ സംസാരിക്കുകയോ ഈ കാര്യങ്ങൾ എന്തെങ്കിലും ഷെയർ ചെയ്യുക എന്തെങ്കിലും ചെയ്തിട്ടുണ്ടോ? మన ఇద్దరు ఏమన్నా మాట్లాడుకొని ఈ విషయాలు ఏమన్నా చెప్పుకోవటం జరిగిందా అని అడుగుతున్నారు. ഇല്ല, వద్దు പറഞ്ഞിട്ടില്ല. കർത്താവിനെല്ലാം അറിയാം. అని ప్రభువుకు సమస్తము తెలుసు. നിന്നെ ഇന്ന് ഈ പ്രോഫറ്റിക്കൽ റലത്തിലോട്ട് പരിശുദ്ധാത്മാവ് എൻട്രാക്കാൻ പോകുന്നു. ఈ రోజు రాత్రి నుంచి పరిశుద్ధాత్మ దేవుడు ప్రవచనాత్మకమైన കഴിഞ്ഞ 7 വർഷത്തെ ഡിലയെ പരിശുദ്ധാത്മാവ് പൊട്ടിക്കുമെന്ന് ആത്മാവിനോട് പറയാൻ പറയുന്നു. పరిశుద్ధాత్మ దేవుడు నీతో చెప్పమన్నటువంటి మాట ఏమిటంటే 7 సంవత్సరాల నుండి ఉన్నటువంటి ఆ డిలేని తొలగించుతున్నారని చెప్పమని. 7 വർഷത്തെ ഡിലേ യേശുവിന്റെ നാമത്തിൽ 7 సంవత్సరాలుగా ఉన్నటువంటి ఆ ఆలస్యం అంతటిని తొలగించుతున్నాడు యేసు శక్తి కలిగిన నామములో. കർത്താവിന്റെ വേല ചെയ്യുന്നവർക്കും എല്ലാവർക്കും കർത്താവായ യേശു ക്രിസ്തുവിന്റെ നാമത്തിൽ എന്റെ സ്നേഹവന്ദനത്തെ ഞാൻ അറിയിക്കുന്നു. ఇక్కడ ఉన్నటువంటి ప్రతి దేవుని సేవకునికి అదే విధంగా సేవలో ఉన్న ప్రతి ఒక్కరికి కూడా ప్రభువును ప్రియ రక్షకుడైన యేసుక్రీస్తు ప్రభు వారి అతి పరిశుద్ధమైన నామమున సేవకులందరికీ నా వందనాలు తెలియపరుచుకుంటూ ഇന്നലത്തെ ദിവസം എത്ര പേർക്ക് അനുഗ്രഹമായിരുന്നു? నిన్నటి దినమందు ఎంతమందికి ఆశీర్వాదకరంగా ఉన్నది? నిన్న రాత్రి ఎంతమందికి దీవెనగా ఉండి ఉన్నది? ആമേൻ. ഇന്നലെ എത്ര പേര് വന്നെന്ന് എനിക്ക് അറിയത്തില്ല. నిన్న ఎంతమంది వచ్చారో నాకు తెలియదు. ആമേൻ. ഇന്ന് ഇത്രയും ക്രൗഡ് വന്നതിൽ കർത്താവിനെ സ്തുതിക്കുന്നു. ఈ రోజు ఎంతమంది వచ్చిన విధానం బట్టి నేను ప్రభువుని స్తుతించుచున్నాను. അത്ഭുതങ്ങൾ നടക്കാൻ പോകുകയാണ്. ఇక్కడ ఈ రోజు అద్భుతాలు జరగబోతున్నాయి. അടുത്തിരിക്കുന്നത് കൈ കൊടുത്ത് പറ, അത്ഭുതങ്ങൾ നടക്കും. పక్కన వాళ్ళకి షేక్ అండ్ ఇచ్చి చెప్పండి, అద్భుతాలు జరగబోతున్నాయి. അവന്റെ പേര് അത്ഭുത മന്ത്രി എന്നാണ്. ఆయన పేరు అద్భుతకరుడైనటువంటి അത്ഭുത മന്ത്രിയെ കൂടെയൊക്കെ വരുന്നു. അവിടെ എല്ലാ അത്ഭുതങ്ങളും നടക്കും. అద్భుతకరుడైన దేవుడు ఎక్కడైతే వస్తాడో అక్కడ అద్భుతములు జరిగేటట్టుగా ఉంటవి. എല്ലാ വായിക്കൊണ്ട് അല്പസമയം കർത്താവിന്റെ അന്യഭാഷകൾ സ്തുതിച്ചോട്ടെ. అందరూ కూడా నేరు తెరిచి కొత్త సమయం అన్య భాషలో దేవాతి దేవుడిని స్తుతించుదాం. అందరు కళ్ళు మూసుకోండి, అందరు కళ్ళు మూసుకోండి. കർത്താവിന്റെ സാന്നിധ്യം ഇതിനകത്ത് ചലിക്കും. ప్రభు సన్నిధి మన మధ్యలో ఉంది. യേശുവിന്റെ സാന്നിധ്യം ഇതിനകത്ത് ചലിക്കും. యేసయ్య సన్నిధి మన మధ్యలో ఉంది. കടന്നു വന്ന സകലരുടെ മേലെ ഇന്നൊരു മിറക്കിൾ സംഭവിക്കട്ടെ. ఇక్కడికి వచ్చిన ప్రతి ఒక్కరికి ఒక్క అద్భుతము జరుగునుగా. ഇതിനകത്ത് ഒരു വ്യക്തി പോലും വെറുതെ വന്ന് വെറുതെ പോകുന്നതല്ല. ഒരു സൂപ്പർ നാച്ചുറൽ ബ്രേക്ക് ത്രൂ ഇതിനകത്ത് ഉണ്ടാകട്ടെന്ന് ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఇక్కడికి వచ్చిన ఏ ఒక్కరు కూడా వ్యర్థముగా వెళ్ళటము కాదు, కానీ ఒక గొప్ప ఆశ్చర్య కార్యమును చూసి వెళ్ళుదురుగా. ചിലരുടെ പരിശുദ്ധാത്മാവ് പറയുന്നു, ചിലരുടെ ലൈഫിനകത്ത് ഹിസ്റ്ററികളെ പരിശുദ്ധാത്മാവ് ചേഞ്ച് ചെയ്യാൻ പോകുകയാണ്. పరిశుద్ధాత్మ దేవుడు సెలవిస్తున్న మాట ఏంటంటే కొందరు చరిత్రను మార్చబోతూ ఉన్నారు. വിശ്വസിക്കുന്നവർ കരങ്ങളെ അടിച്ച് ശബ്ദം ഉയർത്തി കർത്താവിനെ സ്തുതിച്ചാട്ടെ. నమ్మినటువంటి వారు బిగ్గరగా చప్పట్లు కొడుతూ దేవాతి దేవుడిని స్తుతించుదాం. ప్రార్థన చేసేవారు ముందు పరిశుద్ధాత్మ దేవుడు దిగి రాబోతున్నాడు. എനിക്കറിയത്തില്ല, ചിലരുടെ ലൈഫിനകത്ത് പരിശുദ്ധാത്മാവിന് ശക്തമായിട്ടുള്ള എൻകൗണ്ടറുകൾ ഉണ്ടാക്കാൻ പോകുന്നു. నాకు తెలియదు కానీ ఒక శక్తివంతమైనటువంటి ఎన్కౌంటర్ దేవుడు కలగజేయబోతున్నాడు. ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ പരിശുദ്ധാത്മാവിനോട് വ്യക്തമായിട്ട് ഇടപെട്ടോ. ചിലരെ പരിശുദ്ധാത്മാവിന് തൊടാൻ പോകുകയാണ്. ప్రార్థన చేస్తూ ఉన్నప్పుడు దేవాతి దేవుడు నాతో చెప్పినటువంటి మాట ఏంటంటే కొందరిని తాకబోతున్నాడు. വിശ്വസിക്കുന്ന രാമേൻ എന്ന് പറഞ്ഞു. വിശ്വസിക്കുന്ന രാമേൻ എന്ന് പറഞ്ഞു. నువ్వు నమ్మి ఒక ఆమేన్ అని చెప్పండి. ఆమేన్ అని చెప్పండి. అన్య భాషలు అందరూ అన్య భాషలో ప్రార్థించండి. అన్య భాషలో కొంత సమయము ప్రార్థనలో ఉందాం. ఈ యొక్క రాత్రికాల సమయమందు దేవాతి దేవుడిని ప్రతి పరిస్థితిని కూడా మార్చబోవాడై ఉన్నాడు. ఏ రోగముతోనో, ఏ వేదనతోనో, ఏ బాధతోనో నీవు ఉండి ఉన్నావో ఆ పరిస్థితి అంతటిని కూడా దేవాతి దేవుడు తొలగించబోతున్నాడు. പരിശുദ്ധാത്മാവിനോട് ശലോമി എന്ന പേരിടപെട്ടു. సలోమి అనే పేరును బయలుపరచడము జరిగినది. ശലോമി എന്ന പേരുമായി ബന്ധപ്പെട്ട എന്തോ വലിയ ദൈവപ്രവൃത്തി നടക്കാൻ പോകുന്നു എന്ന് പരിശുദ്ധാത്മാവോട് പറയുന്നു. సలోమి అనే పేరుకు సంబంధించి దేవుడి యొక్క గొప్ప కార్యము జరగబోతుందని ప్రభు ఈ పేరు వాళ్ళు ఎందుకు అర్థం ఈ పేరుతో నీకేంటి సంబంధం అని అడుగుతున్నారు. ఎవరు? സലോമി നിന്റെ പേരാണ്. నీ పేరు సలోమి.
നിങ്ങൾ പേര് വിളിക്കുമ്പോൾ ഭയപ്പെടരുത്. ദൈവത്തിന് എന്തോ വലിയ കാര്യം നിങ്ങളുടെ ലൈഫിൽ ചെയ്യാനുണ്ട്. അതുകൊണ്ടാണ് കർത്താവ് പേര് విളിచి దూదు പറയുന്നത്. పేరు పిలిచినప్పుడు భయపడొద్దు. ఎందుకు అంటే చాలా మంది భయపడే విధముగా ఉన్నారు. పేరు పెట్టి దేవుడు నిన్ను పిలిచి గొప్ప కార్యము కుటుంబీకులు ఎవరు వచ్చారు? ఒక్కదాని వచ్చినవా? നിന്റെ ലൈഫുമായി ബന്ധപ്പെട്ട ഒരു ഗുഡ് ന്യൂസ് വരാൻ പോകുകയാണ്. నీ యొక్క జీవితానికి సంబంధించి ఒక శుభవార్త రాబోతుంది. విశ్వసిക്കുന്നുണ്ടോ? నమ్ముతున్నారా మీరు? విశ్వసిക്കുന്നുണ്ടോ? నమ్ముతున్నారా? നിങ്ങൾ പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థించండి. ప్రార్థనా పూర్వకంగా ఉండండి. నా యేసయ్య అందరూ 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 ప్రార్థనా పూర్వకంగా ఉంది. ప్రార్థనా పూర్వకంగా ఉంది. ప్రార్థనా పూర్వకంగా ఉంది. ప్రార్థనా పూర్వకంగా ఉంది. అందరూ కూడా ప్రార్థనా పూర్వకంగా ఉంది. ప్రార్థనా పూర్వకంగా ഞാൻ കാണുന്നത് നിന്റെ ലൈഫിനകത്ത് ഒരു ഗുഡ് ന്യൂസ് നടക്കാൻ പോകുകയാണ്. నేను చూస్తుంది ఏమిటంటే నీ జీవితంలో ఒక గుడ్ న్యూస్ రాబోతుంది. ఒక శుభకార్యం നീ വിവാഹ വസ്ത്രം ഇട്ടാണ്ട് നിൽക്കുന്നത് പോലെ ഭർത്താവിനെ കാണിക്കുന്നു. నీవు వివాహ వస్త్రమును ధరించి ఉండటం ప్రభు నాకు చూపించడం జరిగింది. അസൂയ ഇല്ലാത്ത കരങ്ങളെ അടിച്ച് ശബ്ദം ഉയർത്തി കർത്താവിനെ സ്തുതിച്ചോട്ടെ. అసూయ లేనటువంటి వారు చప్పట్లు కొడుతూ ప్రభువుని స్తుతించే విధముగా നിങ്ങളുടെ ലൈഫിനകത്ത് ഒരു കർത്താവിന്റെ വേല ചെയ്യുന്ന ഒരു వ్యక్తి വരുമെന്ന് പരിശുദ്ധാത്മ ഇടപെടുന്നു. పరిశుద్ధాత్ముడు చెప్పేటువంటి మాట ఏమిటంటే దేవుని సేవలో ఉన్నటువంటి ఒక వ్యక్తి నీకు భాగస్వామిగా రాబోతూ ఉన్నాడని దేవాది ഈ 2026 നിന്റെ ലൈഫ് സൂപ്പർ നാച്ചുറൽ సూపర్ న్యాచురల్ നിന്റെ മുമ്പിലുള്ള എല്ലാ ഡിലകളെയും ഞാൻ ബ്രേക്ക് ചെയ്യുന്നു. నీ ముందున్నటువంటి ప్రతి ఆలస్యమును నేను తొలగించుచున్నాను. సిస్టర్ నాకెళ్ళి ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ കണ്ട കാഴ്ച, నేను ప్రార్థన చేస్తూ ఉన్నప్పుడు చూసినటువంటి సూచక్రియ. ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്ന കർത്താവ് എന്നോട് പറഞ്ഞു അതേ ഫേസ് ഉള്ള ആൾ നിങ്ങളാണ്. నేను ప్రార్థన చేస్తున్నప్పుడు దేవుడు చూపించినటువంటి ముఖం, ఆ ముఖం నీవై ఉన్నావు. ഞാൻ കണ്ട കാഴ്ച ഞാൻ പറയാം. నేను చూసిన విషయం నీతో చెప్పాలి. ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോ കണ്ട കാഴ്ച ഞാൻ പറയാം. నేను ప్రార్థన చేస్తూ ఉన్నప్పుడు దేవుడు బయలుపరిచిన ഞാൻ പ്രാർത്ഥിച്ചപ്പോ കർത്താവ് എന്നെ കാണിച്ചത് ഈ കുട്ടികളെ മീൻസ് ഈ എന്തോ കാര്യങ്ങളെ നിങ്ങൾ ഡീൽ ചെയ്യുന്നതാ ഞാൻ കണ്ടത്. നിങ്ങൾ ഈ റെസ്പോൺസിബിലിറ്റി ഉള്ള ഒരു ജോബ് നിങ്ങൾ ചെയ്തുകൊണ്ടിരിക്കുന്നത് ഞാൻ കണ്ടു. నీవు ఒక రెస్పాన్సిబిలిటీ కలిగినటువంటి ఒక జాబ్ చేస్తూ ఉండటం నేను చూస్తూ ఉన్నాను. ఒక బాధ్యత కలిగినటువంటి അത് റെസ്പോൺസിബിലിറ്റി ഉള്ള ഒരു ജോലിയാണ് നിങ്ങൾ ഇപ്പൊ ചെയ്തുകൊണ്ടിരിക്കുന്നത്. నువ్వు ఇప్పుడు చేస్తున్నటువంటి పని ఏమిటి అంటే అది ఒక బాధ్యత కలిగినటువంటి పని. പരിശുദ്ധനോട് പറയുന്നു, పని పరిశుద్ధ ദൈവരാജ്യത്തിന് വേണ്ടിയിട്ട് കർത്താവ് നിന്നെ സെലക്ട് ചെയ്തു. దేవుడి రాజ్యము కొరకు ఆయన അടുത്ത 3 മാസത്തിനുള്ളിൽ നിന്റെ ലൈഫിനകത്ത് ഒരു മിറക്കിൾ നടക്കാൻ പോകുക. రానున్న 3 నెలల్లో నీ జీవితంలో ఒక అద్భుత కార్యం జరగబోతుంది. నేను చూసింది ఏంటంటే ఒక బిల్డింగ్ నేను చూస్తున్నాను. ఆ బిల్డింగ్ అంతటి కూడా ఒక రెస్పాన్సిబిలిటీ, బాధ్యత కలిగి నీవు నిలిచి ఉండటం నేను చూస్తూ ఉన్నాను. എന്തോ എനിക്കറിയത്തില്ല, ദൈവം എന്തോ അത്ഭുതം ചെയ്യുമോ. దేవుడు ఏదో ఒక అద్భుతాన్ని చేయబోతున్నాడు. നിങ്ങളുടെ അപ്പുറത്തിരിക്കുന്ന പാസ്റ്ററെ വിളിച്ചു. ഡാനിയൽ പാസ്റ്റർ అంటే పిలవండి ఒకసారి. ഞാനിവിടെ കയറി വന്നപ്പോ പരിശുദ്ധാത്മാവ് നിങ്ങളോട് പറയാൻ പറഞ്ഞൊരു ദൂതുണ്ട്.
నేను ఇక్కడికి వస్తూ ఉన్నప్పుడు మీతో పరిశుద్ధాత్ముడు చెప్పమని ఒక ప్రవచనం ఉండి ఉన్నది. നിങ്ങൾ പ്രവചിക്കും കേട്ടോ. నీవు ప్రవచిస్తావు తెలుసా? You believe? నువ్వు నమ్ముతున్నావా? നിങ്ങൾ പ്രവചിക്കും. నీవు ప్రవచిస్తావు. നിങ്ങൾ പ്രവചിക്കും. నీవు ప్రవచిస్తావు. ഞാനിത് പറയുമ്പോൾ ആരൊക്കെ ഇതിനകത്ത് ആമേനെന്ന് പറയുന്ന അവരെല്ലാം പ്രവചിക്കാൻ പോവുകയാണ്. నేను ఇది పలుకుతూ ఉన్నప్పుడు ఎవరెవరైతే ఆమేన్ అంటారో వారంతా పరిశుద్ధాత్ముడు ఇక్కడ ఉన్నాడు. Four by one. House number. దేవుని దూత అక్కడ ഞാനിപ്പോ കാണുന്ന ജ്ഞാനം ദൂതനും ആവണമിക്കൂ. నేను ఇప్పుడు చూస్తుంది ఏమిటంటే నేను నాతో పాటు దేవుని దూత నిలుచునేటట్టు చూస్తున్నాను. ദൂതനിറങ്ങും നിന്റെ വീടിനകത്ത് ഇന്ന് ദൂതനിറങ്ങുക. నీ ఇంటిలోనికి దేవుని దూత దిగి రావటం చూస్తున్నాను. നമ്മൾ തമ്മിൽ സംസാരിക്കുകയോ ഈ കാര്യങ്ങൾ എന്തെങ്കിലും ഷെയർ ചെയ്യുക എന്തെങ്കിലും ചെയ്തിട്ടുണ്ടോ? మన ఇద్దరు ఏమన్నా మాట్లాడుకొని ఈ విషయాలు ఏమన్నా చెప్పుకోవటం జరిగిందా అని అడుగుతున్నారు. ಇಲ್ಲ వద్దు పరంజ జిల్లా കഥാവിനെല്ലാം അറിയാം. అని ప్రభువుకు సమస్తము తెలుసు. നിന്നെ ഇന്ന് ഈ പ്രോഫറ്റിക്കൽ റലത്തിലോട്ട് പരിശുദ്ധാത്മാവ് എൻട്രാക്കാൻ പോകുന്നു. ఈ రోజు రాత్రి నుంచి കഴിഞ്ഞ 7 വർഷത്തെ ഡിലയെ పరిశుద్ధాత్మను పట్టుకుమని ఆత్మవనుడు പറയാൻ പറയുന്നു. పరిశుద్ధాత్మ దేవుడు నీతో చెప్పమన్నటువంటి మాట ఏమిటంటే 7 సంవత్సరాల నుండి ఉన్నటువంటి ఆ డిలేని తొలగించుతున్నారని చెప్పమని. 7 വർഷത്തെ ഡിലേ യേശുവിന്റെ നാമത്തിൽ ഞാൻ പറയുന്നു. 7 సంవత్సరాలుగా ఉన్నటువంటి ఆ ఆలస్యం అంతటిని శక్తి కలిగిన నామములో